สวัสดีค่ะ ภาคสองเลยค่ะเด้อ ภาคสอง ภาคสอง ขอบคุณหลายๆ เด้อค่ะเด้อ ผู้ใดปังๆ กะเฮ็ดไปเด้อ ภาคสอง ยืนยันตัวตน ยายต้อยฮอลลี่ มาจากประเทศอังกฤษจ้ะ ต้อยฮอลลี่ ยืนยันตัวตนจากคลิปนะคะ คลิปสตรีมเฮานี่ล่ะ ยายต้อยบ่ค่อยมีเวลาจ้ะ ยายต้อยมีหลายบ้านก็เลยบ่ค่อยมีเวลา เฮ็ดไปเนาะ เฮ็ดไปเนาะ เฮ็ดไป ผู้ใดปังๆ เพื่อนฝูงคนใดปังๆ ปังอันใดก็เฮ็ดอันนั้นเด้อค่ะเด้อ เฮ็ดไปจ้ะ เฮ็ดมาซะ 3 ปีแล้วบ่ปังก็ให้มันอยู่จั่งซี้ล่ะ ได้เท่าใด เดือนที่แล้วได้มาเหรียญหนึ่งก็รวมกันแล้วก็ได้ 60 เหรียญ อีกซ่างหัวมันซะเนาะ อีกก็ 3 ปีได้จัก 100 เหรียญก็ซ่างมัน เฮ็ดถือว่าเฮ็ดควบคู่กันไป เฮ็ดทำงานไปนำ เฮ็ดไปนำ ถือว่าเป็นน้ำจิ้ม ถือว่าเป็นน้ำจิ้ม ถือว่าเฮ็ดไปเพราะบ่เหงา ได้คุยกับเพื่อน นี่เป็นกำลังใจให้เจ้าของเด้บางนี่ บางคนเขาก็สิว่า ก็มีความน้อยใจ มันก็แม่นอยู่ ความน้อยใจลึกๆ น่ะ ความน้อยใจ คนเฮาน่ะ มีโกรธ มีโลภ มีหลง มีทุกสิ่งทุกอย่างอยู่ในตัวเฮาแม่นบ่ แต่ว่าเฮาสิดับกิเลสเฮาได้แค่ใดแม่นบ่ล่ะ เฮาสิยับยั้งตัวเฮาได้จั่งใด จั่งความโมโหเฮาสิ ขีดจำกัดเฮาสิยับยั้งตัวเฮาได้บ่ มันก็สิมีหลายหลายอย่างจั่งว่าล่ะ มันมีทุกคนจ้ะ ถ้าคนเฮามีสตินี่ คนเฮาบ่ได้บ้าได้บอได้หยังสิเนาะ มีสติ โกรธ หลง โกรธง่าย หลงง่าย เกลียดง่ายอิหยังสินะ มันมีทุกคน มันมีทุกคนเนาะ คนเฮาน่ะ มันมีทุกคน คนเบิ่งแต่ว่าป้ามหาภัยอิหยังสิเนาะ บ่พอโกรธ บ่พอหยัง คนข้างบ้านก็อยู่ใกล้บ่ได้หยัง เอากระโปรงเงงกางเกงในไปห้อยตากหน้าบ้านคนอื่นจั่งซี้ มันก็มีคนแบบว่า เฮ็ดหยังเฮ็ดประชดประชันคนอื่นเขาสิ มันก็มี เขาเรียกป้ามหาภัยจั่งซี้เนาะ คนเฮามีสติ เฮาบ่เฮ็ดจั่งซั้นน่ะ ขนาดอัน เว้าอย่างบ่อายเด้อค่ะ ขนาดผ้าอนามัยเนาะ เฮายังม้วนแล้วม้วนอีก เฮาจักอาย จักอายลูก จักอายผัว ม้วน ม้วนแล้วก็บ่ซ้ำบ่หนำเด้ยายต้อยเนี่ย ม้วนแล้วก็กระดาษเช็ดชู่ม้วนเข้าอีก เฮ็ดเป็นก้อนๆ บ่เคยเฮ็ดอ้ายายต้อยเนี่ย นิสัยยายต้อยจะเป็นจั่งซั้น ถึงว่าคนเขามาเก็บขยงขยะ เฮาก็บ่ต้องไปให้มันจั่งซั้นเนาะ ยายต้อยม้วนให้บีบดีๆ ให้ยางมันติดกันเนาะ เฮาก็กระดาษเช็ดชู่ม้วนอีก เฮ็ดคือจั่งเฮาทิ้งเช็ดชู่จั่งซี้นะ ยายต้อยสิเฮ็ดจั่งซี้เด้ คล้ายๆ ว่าเฮาอาย เฮาอายในตัวเฮาน่ะ เฮามีมารยาทพอในตัวเฮาแม่นบ่ล่ะ ถึงว่ายายต้อยจบ ป.4 มารยาทมันก็มีพอได้อยู่ดอกจ้ะ เฮาก็เรียนมารยาทมา ยายต้อยเคยเฮ็ดร้านอาหารมา ยายต้อยก็ทุกวันศุกร์นี่ เฮ็ดร้านอาหารระดับ 5 ดาวเด้อค่ะเด้อ อยู่ติดเกษตรศาสตร์มหาลัย หน้าละ มหาลัยเกษตร